감나무 장작 쪽인가?
있나? 네? 이는 오늘 해보니까 할만하더나? 네, 저 어? 괜찮으셨나 싶어가지고. 저 괜찮으셨나 싶어서. 아니, 아직 아무것도 몰라가지고, 그 돼야 된다. 일단은, 며칠 지나야 알지. 처음부터 뭐야 하노? 네. 혹시 드릴 말씀 있으세요? 자, 이게 저번에 제가 사실 평일만 할때 알고 뭐라고? 평일 어제 이야기 다 했잖아. 네 근데 너무 당황스러워가지고 어제 레슨을 해보려고 이번에 딱 제가 모여가지고 했고 싶은데 다른 친구 있나? 네, 저 경험 있는 친구 있거든요. 어? 네, 괜찮은 친구 있거든요. 걔 대충 시켜주고 네가 주말에 빠져야지. 네, 그 친구가 제대로 할 때까지는 그래, 그래. 제가 그래, 알았다. 하고 무슨 말인지 알겠다. 그래서 평일만 그 일단은 그 친구한테 알려기 줘야 되잖아. 그 친구도 또 알려기 주려고 또 시간 걸린다니까. 일단 네가 그 친구가 할 때까지 하고, 네, 그러면 어떻게 그 네가 일단 그 친구 데려가야지. 그러면 제가 그 친구를 언제 아, 내일 올 수 있다고 하더라. 근데 내일 가져갈 거예요. 그럼 내일 오라 해라. 내일 와서 맞아요. 가야 될 거야. 아, 예. 아이고, 안녕하십니까. 예. 아이고, 예. 아, 예? 아, 저 그래, 일단, 가고 내일 데리고 온나? 데려보고 마음에 안 드시면 그냥 좀 제가 그래, 그래. 내일 데리고 온나? 감사합니다. 아. 감사합니다. 미리 말씀 안 드려가지고 그런 식으로 하면 안 돼. 제가 오늘 너무 당황해가지고 말씀을 못 드렸어요. 알았어. 감사합니다. 어. 네, 나중에 내일 이제는 내일 온나? 안 데려오고, 그 친구 와가지고 일단 네가 며칠 가르쳐줘야 된다니까. 그러고 네가 이거를 빠진단 말이야. 그러니까 그러니까 이번 주는 제가 다 할 수 있긴 한데 아. 다음 주부터는 제가 이게 개인사가 있어서 병원 같은 다녀야 돼서 자주 빠지니까 병원에 무슨 토요일, 일요일 날 병원 오나? 그러니까 좀 힘든 고민이 많아가지고 그냥 다녀야 어디 개인사를 다녀야 돼서 자주 빠지는 것보다는 그래, 일단 내일 데려와 봐라. 네 혼자 갔더나, 친구는. 그냥 친구가 한다고 했는데 내일 어. 가야 될 것 같아요. 그래, 일단 데리고 온나? 네 감사합니다. 그래, 죄송합니다. 열심히 할게요. 두고 봐야 하는 거 아이가. 네, 아 그래도 제가 한 말을 지킵니다. 알았다. 네, 네, 감사합니다. 그래. 네.
잠시만요. 자기야. 잠시만요. 옛날에는 도끼로 다 잘랐는데 지금은 이 기계로 지금 자르고 있습니다. 이게 보이시죠? 이 기계로 도끼로 다 참나무를 잘라가지고 여기다가 모아놨다가 이제 여기 초벌구이 여기서 하고 있습니다. 밑에를 찍어야지. 밑에를. 초벌구이 여기 지금 하고 있습니다. 네, 지금 다음 영상 또 올리겠습니다.